ఏ హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ సెటిల్ లైఫ్ స్టోరీస్. ఎవరైనా నన్ను ఫస్ట్ టైం చూస్తున్నట్టయితే హాయ్, నా పేరు సిరి. నేను ఆల్రెడీ నా ఇంట్రడక్షన్ వీడియో ఈ ఛానల్లో ఆల్రెడీ పోస్ట్ చేశాను. ఇన్ కేస్ ఇఫ్ యూ వాంట్ టు వాచ్ దాట్, ప్లీజ్ చెక్ దట్ అవుట్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ లైక్ అండ్ కమెంట్. ఈరోజు వీడియో మీరు ఆల్రెడీ వీడియో థంబ్నెయిల్ అండ్ టైటిల్లో చూసుంటారు. చికెన్ ఫ్రై అనమాట, అది కూడా డాబా స్టైల్. ఇది మా ఫేవరెట్ రెసిపీ. దీనికన్నా ముందు ఐ జస్ట్ వాంట్ టు టెల్ యూ దాట్ నేనేమీ ప్రో షెఫ్ కాదు, ఆర్ ఐఎమ్ జస్ట్ లెర్నింగ్ అండ్ ట్రయింగ్ అవుట్ న్యూ రెసిపీస్ అనమాట. దాంట్లో ఏమన్నా నాకు నచ్చితే, మాకు నచ్చి అండ్ నేను షేర్ చేసుకోవాలి అనుకున్న వీడియోస్ మాత్రమే ఈ ఛానల్లో పోస్ట్ చేస్తాను. అంతేగాని ర్యాండమ్గా ట్రై చేసి ఏ వీడియోస్ పోస్ట్ చేయను. సో యా, దిస్ ఈజ్ అవర్ ఫేవరెట్ రెసిపీ. అందుకే ఫస్ట్ కుకింగ్ వీడియో ఈ రెసిపీతో స్టార్ట్ చేస్తున్నాను. సో లెట్స్ గెట్ స్టార్టెడ్. యాక్చువల్లీ ఫస్ట్ ఫ్యూ సెకండ్స్ రికార్డ్ అవ్వలేదన్నమాట. ఏంటంటే స్టవ్ ఆన్ చేసుకొని హై ఫ్లేమ్ పైన ఒక ప్యాన్ పెట్టుకొని అందులో నేను ఇక్కడ 1 kg చికెన్ తీసుకున్నాను. 1 kg చికెన్కి 2 tablespoon పెరుగు, 2 tablespoon పాలు వేసి హై ఫ్లేమ్ మీద దాన్ని బాగా ఉడకనివ్వాలన్నమాట చికెన్. ఈ ప్రాసెస్లో చాలా వాటర్ వస్తుంది, బట్ డోంట్ వరీ. ఈ వాటర్ అంతా ఒక 10 to 12 minutesలో ఇంకిపోయి చికెన్ బాగా ఉడుకుతుంది అనమాట. ఈ ప్రాసెస్లో మనం అసలు ప్యాన్ పైన మూత కానీ ఇది కానీ పెట్టి కవర్ చేయకూడదు. అలా కవర్ చేస్తే చాలా వాటర్ వచ్చి చికెన్ ఉడకడానికి చాలా టైం పడుతుంది. అలా ఉడికితే రబ్బరీ టెక్స్చర్ వస్తుంది అనమాట. సో హై ఫ్లేమ్ పైనే ఇలా అప్పుడప్పుడు కలుపుకుంటూ ఉడికించుకోవాలి. ఇన్ కేస్ మీకు మాడుతుంది అనిపించినప్పుడు హై టు లో ఫ్లేమ్లో స్విచ్ చేసుకుంటూ కలుపుకుంటూ చికెన్ని ఉడకనివ్వాలి. నాకు ఇక్కడ 1 kg చికెన్కి ఒక 12 to 15 minutes పట్టిందనమాట. వాటర్ అన్ని ఇంకి చికెన్ మంచిగా ఉడకడానికి. వన్స్ వాటర్ అన్నీ అయిపోయాక స్టవ్ ఆఫ్ చేసుకొని లిడ్ పెట్టి పక్కన పెట్టేయాలి. సో ఆ ఉన్న స్టీమ్తో ఇంకా చికెన్ మంచిగా కుక్ అవుతుంది అనమాట. ఈలోపు ఇంకొక ప్యాన్ పెట్టి దాంట్లోకి ఒక 2 tablespoon ఆయిల్ పెట్టాలి. మీడియం ఫ్లేమ్లో దాన్ని ఆయిల్ హీట్ అయ్యాక అందులోకి ఒక 1 tablespoon జీలకర్ర వేసి అది వేగినాక ఒక పెద్ద సైజ్ ఆనియన్ తీసుకొని దాన్ని చిన్న క్యూబ్స్ లాగా డైస్ చేసుకోవాలి. ఆ డైస్ చేసుకున్న ఆనియన్ని ఈ ఆయిల్లోకి వేసుకొని అవ్వాలి. ఈ ఆనియన్ ఎంత ఫ్రై అయితే చికెన్ ఫ్రై అంత టేస్ట్ వస్తుంది అనమాట. మినిమం గోల్డెన్ బ్రౌన్ అయ్యేంత వరకు ఈ ఆనియన్స్ని ఫ్రై చేసుకోవాలి ఆయిల్. ఇట్లా కొంచెం అప్పుడప్పుడు కలుపుతూ ఆనియన్స్ని ఫ్రై చేసుకోవాలి. కొంచెం ఈ ఆనియన్స్ ఇట్లా మగ్గగానే దీంట్లోకి సరిపడా ఉప్పు వేసుకోవాలి. ఇందులోకి నేను 1 tablespoon సాల్ట్ ఇప్పుడు యాడ్ చేస్తున్నాను. మిగతాది కర్రీ అయ్యకపోతే దానికి సరిపడా యాడ్ చేసుకుంటూ వెళ్తానమాట. ఇట్లా కొంచెం మగ్గినాక ఆనియన్స్ ఇందులోకి ఒక 1/2 tablespoon పసుపు అండ్ 2 tablespoon జింజర్ గార్లిక్ పేస్ట్ వేసి అదంతా పచ్చి వాసన పోయేంత వరకు వీటిని ఫ్రై చేసుకోవాలి. ఇక్కడ నేను వేసే ఇంగ్రీడియంట్స్ నేను చేసే కర్రీ పేస్ట్ వేస్తున్నాను. బికాజ్ నేను ఇక్కడ తీసుకున్న చికెన్ 1 kg, సో దానికి సరిపడా మెజర్మెంట్స్ వేస్తున్నాను అనమాట. సో ఇట్లా ఆనియన్స్ ఫ్రై అయ్యాక ఇందులోకి మీరు ఎంతైతే కారం తింటారో అందులోకి 1/2 కారం ఇప్పుడు వేయాలి ఈ ఆయిల్లో. సో నేను 3 tablespoons కారం వాడతాను. సో దాంట్లో 1.5 tablespoon కారం ఇప్పుడు వేసి ఆయిల్లో ఫ్రై చేస్తున్నాను అనమాట. ఇట్లా కారం ఫ్రై అయ్యాక ఇందులోకి ఒక పెద్ద సైజ్ 2 tomatoes తీసుకొని వాటి ప్యూరీ చేసుకొని ఈ ఫ్రై అయిన ఆనియన్ మిక్చర్లోకి ఆ టమాటో ప్యూరీని కూడా యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్న తర్వాత దీన్ని ఒకసారి కలిపి టమాటో పచ్చి వాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న టమాటో ప్యూరీ మిక్చర్ని పక్కన ఇంకో స్టవ్ పైకి మార్చాలి. ఆ స్టవ్ పైన ఆ ప్యూరీ అలా ఉడుకుతూ ఉంటుంది. ఎప్పటి వరకు అలా ఉడికించుకోవాలి అంటే టమాటా ప్యూరీలో ఆయిల్ ఫ్లోట్ అయ్యేంత వరకు. సో ఈ స్టవ్ పైన ఏం చేయాలి అంటే చేసుకున్న చికెన్ని ఈ స్టవ్ పైకి మార్చి హై ఫ్లేమ్ పైన ఆ చికెన్ పెట్టి దానిలోకి 2 tablespoon ఆయిల్ వేయాలి. ఇంతకుముందుకు ఈ చికెన్లోకి అసలు నేను ఆయిల్ అంటూ వేయలేదు. ఇదే ఫస్ట్ టైం 2 tablespoon ఆయిల్ వేస్తున్నాను. ఆయిల్ వేసాక దానిలోకి 3 sliced చిల్లీస్ వేసి
పచ్చిమిర్చి వేసి దాన్ని ఫ్రై చేశాక అందులోకి సరిపడా ఒక 1 టేబుల్ స్పూన్ సాల్ట్ యాడ్ చేశాను. సాల్ట్ యాడ్ చేశాక దాన్ని మిక్స్ చేసి గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు ఫ్రై చేయాలి. అలా ఫ్రై అయిన దాంట్లోకి ఇందాక మనం చేసిన టమాటో మిక్చర్‌ని ఇందులోకి ట్రాన్స్‌ఫర్ చేసుకొని బాగా మిక్స్ చేసి ఒక 2 మినిట్స్ దాన్ని మూత పెట్టి ఉడికించుకోవాలి అన్నమాట. అలా ఉడికిన చికెన్‌ని లిడ్ తీసేసి ఒకసారి మిక్స్ చేసి అలా ఉడికిన చికెన్‌ని ఒకసారి కట్ చేసి చూసుకోవాలి ఎంత ఉడికిందని. ఈ టైంకి మీకు ఒక 80-90% వరకు చికెన్ ఉడికిపోయి ఉంటది. రెస్ట్ 5% మనం చేసే ప్రొసీజర్‌లో చికెన్ ఉడికిపోతదనమాట. దెన్ ఇప్పుడు ఇందాక మనం ఆల్రెడీ ఒక 50% ఆఫ్ కారం యాడ్ చేసుకున్నాము. ఇప్పుడు మిగిలిన 50% ఆఫ్ కారం ఇప్పుడు యాడ్ చేసుకోవాలి. సో, 1 ½ టేబుల్ స్పూన్ కారం ఇప్పుడు నేను యాడ్ చేసుకుంటున్నాను. ఇందులోకి మిగిలిన మసాలాస్ యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి 1 ½ టేబుల్ స్పూన్ ధనియాల పొడి అండ్ 1 టేబుల్ స్పూన్ గరం మసాలా ఏసి బాగా కలుపుకొని ఒక 2 మినిట్స్ హై ఫ్లేమ్ పైన బాగా ఫ్రై చేసుకోవాలి. ఇది చికెన్ ఫ్రై కాబట్టి ఎంత ఫ్రై అయితే అంత టేస్టీ ఉంటదనమాట. సో, ఒక 2 మినిట్స్ దీన్ని ఒక 2-3 మినిట్స్ దీన్ని హై ఫ్లేమ్ పైన ఫ్రై చేసుకోవాలి బాగా. ఇలా ఫ్రై చేసుకున్న దాంట్లోకి ఒక హాఫ్ టేబుల్ స్పూన్ ఉప్పు యాడ్ చేస్తున్నాను. సో, ఈ టైంలో మీరు ఒకసారి టేస్ట్ చేసి మీకు ఎంత సరిపోతది, మీ టేస్ట్‌కి తగ్గినట్టు ఉప్పు అనిపిస్తే అంత సాల్ట్ ఇప్పుడు మీరు యాడ్ చేసుకోండి. దాని తర్వాత ఇక్కడ ఒక 1 ½ టేబుల్ స్పూన్ చాప్డ్ కొత్తిమీర వేసి కలిపి దాన్ని ఇంకొక 2 మినిట్స్ ఫ్రై చేస్తున్నాను. అలా ఫ్రై అయిన దాంట్లోకి ఒక 1 టేబుల్ స్పూన్ లెమన్ జ్యూస్ యాడ్ చేసి ఒకసారి మొత్తం కలిపి దాన్ని సర్వ్ చేసుకోవడమే. ఈ చికెన్ ఫ్రై దేంట్లోకైనా బావుంటది. మెయిన్‌గా బెస్ట్ కాంబో వచ్చేసి బగారా రైస్. ఆ బగారా రైస్ లేకపోయినా పర్లేదు. వైట్ రైస్, చపాతీ ఏ ఫ్లేవర్డ్ రైస్‌లోకైనా బాగా సరిపోతది.